Lamsogo jotono Swrangchati sari jorani Kokborok koktwmao ang norokni logi tongo Gracie. Tabuk swk jorani Kokborok koktwmarok wngkha. Food Safety Department ni mungwi Omorpur bwkhakse amchaio kwbangma phalnokni rang namani kok silchawi Koilasohor amchaini Sarthok Sil mungwi Udaipurni Omorpuro tubuwi manthai rang sanwi urpati laikha Titon Bazar amchaio. Food Safety Department ni mungwi Omorpur bwkhakse amchaio kwbangma phalnokni rang namani kok silchawi Koilasohor amchaini Sarthok Sil mungwi Udaipurni Omorpuro tubuwi manthai rang sanwi urpati laikha Titon Bazar amchaio. তোমার কে আটকাইছে? অ্যাকচুয়ালি আমি ফুড সেফটি ডিপার্টমেন্টের ট্রেনিং পার্টনার, ঠিক আছে? তো এই ট্রেনিং এর পারপাসে কিছু বিল বাকি রয়েছিল দেওয়ার, ঠিক আছে? প্রায় 45 থেকে 50 হাজার টাকা। বিল সার্টিফিকেট সহ? না, না, সার্টিফিকেট তারপরে সবার সার্টিফিকেট দেওয়া হয়েছে, ঠিক আছে? তো ওই বিলের লেগে তার মানে মতভেদ করতেছে। এর মধ্যে দুইজনের, 11 জন পাইতো বিল, বিলের মধ্যে দুইজনকে দেওয়া হয়েছে 27 তারিখ, একজনকে দেওয়া হয়েছে 26 তারিখ, একজনকে দেওয়া হয়েছে 28 তারিখ, আর বাকিরা যার বিল আছে ওইটি নিয়ে সমস্যা হয়েছে। কবে নাগাদ দেওয়ার কথা ছিল? 27 তারিখ কইছিলাম দিমু, 11 জনের টাকা, তার মধ্যে দুইজনের দিয়া দিছি। আজকে কত তারিখ? আজকে হচ্ছে গিয়া 29, 30 তারিখ। আজকে 1 তারিখ। আজকে 1 তারিখ না? 1 তারিখ। তোমার নাম? আমার নাম সার্থক সিং। বাড়ি? আছে ত্রিপুরাতে, না? এমন না তো আইনের শাসন নাই। তাহলে আইনের শাসন থাকলে আপনি এতগুলি লোকের থেকে যে টাকা নিয়ে নিছে, এর যদি মাইরে ফালাই রাখে, এর থেকে টাকাটা আদায় করুন যাবো, করুন যেত না তো। তাহলে তার থেকে টাকাটা আদায় করতে হবে কি নিয়মে? জায়গায় জায়গায় আমার যাইতে হইব যে এই লোকটা কোনখানে টাকা নিছে, কি কার অথরিটিতে টাকা নিছে, কার অর্ডারে টাকা নিছে, আসলে কি লাইসেন্স দিব কইছে নিছে? না, আমি তো টিফিন দিতেছি, আপনি প্রথম অর্ডার তো আপনি দিছেন। হ্যাঁ। হ্যাঁ, তো আপনার অর্ডার আমি তারা টিফিন, আপনি দিবেন আমার 17,000 টাকা। আমার কথা শুনে নাও। দিলো, দিলো। আপনি দিতে হবে তো 17,000, না, না। না, না, আমি 17,000 দিবেন, 17,000। আমি না, না, আপনি দিবেন। না, না, আমরা তো লাইসেন্সের কথা কইতাছেন। আমরা তো এই আলাল করার টাকাটা নিছে, এটার কথা কইছেন না আপনি? আমার কথা শেষ। না, না, আমার কথা একদিনে না, না, কথা কন না। না, না, আপনি কি লেগে সাংবাদিক, সাংবাদিক ব্যবহার করছে? হ্যাঁ? সাংবাদিক কি কারণে ব্যবহার করছে, কোন চাই? তুই এইসব প্রমাণ রেখা পাইছো? আমি কে পাইছি? হ্যাঁ, কে পাইছো? আমি আগে আইছি না পরে আইছি? হ্যাঁ? আমি আগে আইছি না পরে আইছি? তুই আগে আইছো। হ্যাঁ? রেখা পাইছো? আমি আমার চোখের সামনে। হ্যাঁ? আমার চোখের সামনে। আপনি আইছিলেন এই সময়? আপনি কি দেখছেন? আরে আপনি কি দেখছেন? আপনি চোখের সামনে কই, আপনি কি দেখছেন? আপনি কি দেখছেন? কথাবার্তা সুন্দর করে করেন। ভদ্র ব্যবহার করে কথা কইবেন মানুষের লগে। হ্যাঁ। আপনি যে জানেন, আমিও জানি। প্রথমে পরিমল সাহেব আমার অর্ডার দিছে। হ্যাঁ। আমি একদিন, পরিমল সাহেব অর্ডার দেয়, আমি একদিন শুধু এই পঞ্চায়েতে, পঞ্চায়েতে অর্ডারটা দিছি। হ্যাঁ। পঞ্চায়েতে দিছে, আমি 100, প্রথমে পরিমল সাহেব আমার অর্ডার দিছে। হ্যাঁ। আমি একদিন, পরিমল সাহেব অর্ডার দেয়, আমি একদিন শুধু এই পঞ্চায়েতে, পঞ্চায়েতে অর্ডারটা দিছি। হ্যাঁ। পঞ্চায়েতে দিছে, আমি Osa terni Saptamini salo Agartalani Pura Nigam kokthumnairokno kha kaham yapharkha Pura Nigamni Mayor Deepak Majumdar. Bono karibo pandao manjakha Pura Nigamni Deputy Mayor Monika Das Dotto, Corporator Bapi Das khoboi kubunirok. Yagulo kokthumnairokno kha kaham yapharwi kokthum bwskango kok narwkha Mayor. Osa terni Saptamini salo Agartalani Pura Nigam kokthumnairokno kha kaham yapharkha Pura Nigamni Mayor Deepak Majumdar. Bono karibo pandao manjakha Pura Nigamni Deputy Mayor Monika Das Dotto, Corporator Bapi Das khoboi kubunirok. Yagulo kokthumnairokno kha kaham yapharwi kokthum bwskango kok narwkha Mayor. আমাদের আগরতলা পৌর নিগমের আমার যারা কর্মচারী বন্ধুরা আছেন, সর্বে সবাই মিলে আমরা মাতৃ আরাধনা ব্রতী হয়েছি। পৌর নিগমে আগেও পুজো হতো, এবার পুজোটাকে আমরা অন্য চিন্তা, অন্য মাত্রায় সকলের অংশগ্রহণের মাধ্যমে আমরা করতে চাইছি। আমাদের একদম মেয়র থেকে আরম্ভ করে নিচের শ্রেণীর কর্মচারী বা বন্ধুরা আছেন, বা আমাদের কর্পোরেটর, এমএসি মেম্বাররা, আমাদের কমিশনাররা, সমস্ত সর্বস্তরের সবাই মিলে এই পুজোকে এবার আমরা আয়োজন করেছি। এই পুজোর মধ্যে আমরা গতকালকে বস্ত্রদান করা হয়েছে। তা আমাদের উদ্দেশ্য হচ্ছে যে পুজোর যে টাকাটা আমরা নিজেরা দিয়ে পুজোটা করছি, তার থেকে একটা অর্থ আমরা কিছু দুস্থ মানুষকে বস্ত্র দিচ্ছি। উদ্দেশ্য হচ্ছে এই পুজোর সকল অংশের মানুষ যাতে নতুন বস্ত্র পরিধান করে একসঙ্গে পুজো উপভোগ করতে পারে, এটা একটা গেল। আরেকটা দিক, তারা এবার খুব ভালো লেগেছে আমার, খুব তাদেরকে উদ্যোক্তাদেরকে ধন্যবাদ জানাই। তারা আপনাদেরকে, যারা এই রাজ্যের সাংবাদিকরা রোদ, বৃষ্টি, বিভিন্ন প্রতিকূল অবস্থার মধ্যে থেকেও সরকারের ভালো ভালো কাজগুলি মানুষের কাছে পৌঁছে দেওয়া, সরকারি, কেন্দ্রীয় সরকার, রাজ্য সরকার এবং পৌর নিগমের মানুষের জন্য যে জনকল্যাণকর যে কর্মসূচি আছে, সেগুলো সঠিকভাবে মানুষ পেতে পারে, সেগুলি আপনারা পৌঁছে দেন। এবং আমাদের ভালো ভালো কাজগুলো যেমন আপনারা প্রচারে নেন, মানুষকে উৎসাহিত করেন, পাশাপাশি আমাদের যে, আমি অনুরোধ করবো যে আমাদের কাজ করতে গিয়ে যে দুর্বল যদি থাকে, কোথাও ভুল ত্রুটি থাকে, সেগুলো আপনারা ধরিয়ে দেবেন, যাতে প্রকৃত অর্থে যাদের জন্য স্কিমগুলি করা, প্রকৃত অর্থে যেখানে ড্রেনের প্রয়োজন, প্রকৃত যেখানে আলোর প্রয়োজন, নিকাশি ব্যবস্থা প্রয়োজন এবং রাস্তা মেরামতি প্রয়োজন, সেটা আপনাদের সামনে আপনারা প্রতিনিয়ত আমাদের তুলে ধরেন, সেটা সাহায্য করেন। সেই কারণে আজকে আমাদের, বলবো, পৌর নিগমের কাছে আপনারা আমাদের বন্ধু হিসাবে কাজ করছেন, তাদেরকে আজকে তারা আপনাদের সম্বর্ধিত করেছে। আমি খুশি হয়েছি। আগামী দিনও আমাদের প্রয়াস জারি থাকবে। যারা মানুষের হয়ে কাজ করবে, তাদেরকে সম্মান জানানো হচ্ছে প্রথম এবং প্রধান কাজ। Kubuni chwla bai halok kwrwngjak tongo hinwi kok silchawi khoroksa bwrwini nukhungo chopropmani samung sitra tangnairokno kebengwi kok silchamung kasaka. Kubuni chwla bai halok kwrwngjak tongo hinwi kok silchawi khoroksa bwrwini nukhungo chopropmani samung sitra tangnairokno kebengwi kok silchamung kasaka. O chwlano khobwi bwrwino samung sitra tangnairok sikri sokro khlaimani kok silchamung kasaka. Koktwma manwi police naitukmungo ongkhorjak hinwi saimankha. Patikha laithangnai September talni sal 16 salmarini horo Khowai thanao khopjak Uttor Ramchandra Ghatni Laltila Navodaya School gana amchaini khungsanogo. Saimankha Niyoti Shukla Das, umor 45, bwsai bai kakjak kisa bisi romwi buphani nogo tongwi tongo. Kubuni chwla bai halok kwrwngjak tongo hinwi amchaini kisaswk samung sitra tangnairok choprokha hinwi kok silchakha. Koktwma manwi kokti salni phungo Uttor Ramchandra Ghat Navodaya Para bwrwini nogo thangwi patimano cherwi naitukmungo ongkhorkha police. Samung sitra tangnairok naichomwi tongmani bai salsni romwi sak naijakna sudu sep kwrwikha. Kokti salo bwrwino sak nairina sakhamnogo tubukha police. তো আমি কিতা কইতাম, আমার তো মারা মারা কইরা সেটা আমার কাগজ চুকুর সব টাইনা মিন্না খুলছে, খোলা আছে, সব আছে, অনেক ইয়ার করে তা কইতে পারি না, তারা কি মতলব আছে, তারা সবাই খাইয়া টাইয়া রয়েছে। তারা সবাই, তারা অন্য কিছু খাইয়া রয়েছে। এরা প্রায় অনেকজনই আসলো। সবাই মানে এখানে কত কইরা, আমরা সবাই গ্রামে এক হয়েছি, তুই পুলিশে দিয়েও কিছু করতে পারতো না। তারা মানে আজকের দিনে দাদা কিতা কইতাম, তারাই তো করতে পারে, আমার কেউ নাই দাদা, আমি তো ওদিন বৃষ্টি আসলো, 4টার থেকে বৃষ্টি, 6টা পর্যন্ত বৃষ্টি। আর আমার ভাইয়ের বাবা আগরতলা, একজন লেবার গেছে আর ওই হ্যাঁ রয়েছিল রাত্রেবেলা 26 তারিখ। এবারে হ্যাঁ রয়েছিল, এবারে আর রাত্রেবেলা আইয়া দরজা লাইটটা খুলছে, দরজা কানে লাগাইছি, আর এমনি আইয়া লাইটটা নিচে করছে। আমার ঘরে বলে বেড়া মানুষ রাখছি। এটা ওই পাড়ার মানুষ সবাই একখানে দলা হয়েছে, ওই এসে দলা হয়েছে, লাইটটা খুললে, এবারে আমি দরজা খুলছি, খুলছি বলে আমার লাঠি দিয়ে বাইরে এখানে ফেলাই দিচ্ছে। তারও লাঠি দিয়ে দরজা মারানি শুরু করছে। আমি কই, "শুনে লো, শুনে লো, তোমরা আগে আমার কথা শুনো, আমি যদি ভুল করে বিচার করো, বা আমার পুলিশে এত তুল্লা দাও, নাহলে আমার গার্জেন আছে, গার্জেন দেখায় বিচার করো তোমরা, আমার এইভাবে মারো না।" তারা তো শুনছে না, তো মারছেই মারছে। আর পুলিশেরা তো দিছে না, আমার গার্জেন আইতেও দিছে না, আমার গার্জেনের লগে ফোন করছে পর্যন্ত। তারা কইছে, "আমরা অত রাতে করে গাড়ি পাইতেছি না, তোমরা আমরা ইয়ালে, এরপরে আমরা যদি দুষ করে তাই আমরা বিচার করবো।" তারা তো শুনছে না। পরের দিন আমার গার্জেন, তার গার্জেন আইছে, আমার গার্জেন আইছে। এরপরে আমার স্বামী আছে, আইয়া মাঝে মধ্যে হ্যাঁ মাথাতে একটু দুষ আছে, সিল দি বন্ধে। তো আজকে 5 মাসের আবদ্ধ লইয়া আইছি, 6 বছর হচ্ছে ভাইয়ের বাড়িতে থাকি। সে চৌধুরী, চৌধুরী নন্দন বলে। খুব অত্যাচার ভাই আইছি। আমার ভাই নাই, মারা গেছে। ভাই মারা গেছে আজকে ওই তো 1 বছর হয়েছে, 1 বছর 2 মাস মনে হয়েছে মারা গেছে। পুলিশে তারা তো পুলিশের কাছে তুললেও দিছে না, পুলিশও ইয়ে করছে না। আমি একলা মানুষ কিতা ইয়ে করমু? আর আমার বোনেরা কইছে পুলিশে জানাইতো না, তারা পুরাই হসপিটালে নিছে না। তারা 2 দিন পর্যন্ত আমার বাড়িতে রাখছে, 2 দিনের পরে নিয়ে উঠতেছে দিক থেকে ওই সাব সেন্টার থেকে ডাক্তার দেখাই না। ওই তো ওষুধপত্র দিছে, আমি খাই, আমার এটা কমে না। প্রচণ্ড ব্যথা, শ্বাসকষ্ট মতন হয়েছে, মাথা খালি। Gandatwisa bwkhakse amchaini Kobiguru Kuchuk Madhyamik Rwngnogo phil 3.3 Mahatma Gandhini achaima sal palaijakha. Gandatwisa kokthum tei hukumu bedek bai rwng bedekni luajimung bai o panda songchajakha. Gandatwisa bwkhakse amchaini Kobiguru Kuchuk Madhyamik Rwngnogo Mahatma Gandhini achaima sal palaijakha. Gandatwisa kokthum tei hukumu bedek bai rwng bedekni luajimung bai o panda songchajakha. Pandano chati mwswngwi chengsawi rwkha hoda hamkraini samung tangnai Somir Ranjan Tripura. Manjakha Gandatwisa kokthum tei hukumu bedekni tangphang Fokir Uddin, Nirmol Sarkar, rwng bedekni tangphang Thoisamo khobwi rwngnokni swrwngnairok. Mahatma গান্ধীজির আমাদের সত্য এবং অহিংসার প্রতি তিনি কাজ করে গেছেন এবং এই জায়গাতে আমরা দেখি তিনি সত্য এবং অহিংসা যে নীতি, এই নীতিকে তিনি বিশ্বাস করতেন এবং এই জায়গাতে আমরা দেখি তিনি যেভাবে আমাদের দেশের জন্য তথা আমাদের সমাজের জন্য তিনি যেভাবে কাজ করে গেছেন, আমরা গান্ধীজিকে আমরা কোনো সময় ভুলতে পারবো না। তার জন্য আমাদের পুরো ভারতবর্ষের মধ্যে আমরা গান্ধীজিকে আমরা বাপুজি নামে আমরা তানিকে আমরা পরিচিতি। তিনি যেভাবে আমাদের জন্য তথা দেশের জন্য ব্রিটিশের সময়ে তিনি ব্রিটিশটাকে আমাদের দেশের থেকে যে বিতাড়িত করার জন্য তিনি অনেক কিছু আন্দোলন করার ফলে আজকে আমরা এই জায়গাতে আমরা বসবাস করি। তার জন্য আমরা গান্ধীজির যে আজকের যে 153তম যে জন্ম জয়ন্তী দিবস, এই জন্ম জয়ন্তী দিবসকে আমরা অনেক কিছু ধুমধামে কিন্তু পালন করার কথা, কিন্তু আজকের আমাদের এই দুর্গা পূজার উৎসব এবং আমাদের গান্ধীজির জন্ম জয়ন্তী আমরা দুটোটাকে এককভাবে আমরা একভাবে আমরা পালন করি। এবং আমি আরো সবাইকে আমি অনুরোধ করি, এই শারদীয় দুর্গা পূজার যাতে সবাই প্রতি ঘরে ঘরে শান্তি সম্প্রীতি এবং যাতে প্রতি ঘরে ঘরে যাতে শান্তি সম্প্রীতি বজায় থাকে এবং এই দুর্গা পূজা উৎসবে সবাইকে আমার আন্তরিক এবং অভিনন্দন জানিয়ে আমার দু একটা কথা বলা এখানে শেষ করছি। সবাইকে নমস্কার, বাপুজি জিন্দাবাদ এবং আমাদের গান্ধীজির জন্মদিন সফল হোক এই প্রোগ্রামের মধ্য দিয়ে। O saterni jorao kwchang kwchang tonna bagwi Bishalgarh bwkhakseni juda juda amchaio kephek manwi baniya khlaimano kebengwi naitukmungo ongkhorkha police. O saterni jorao kwchang kwchang tongna bagwi Bishalgarh bwkhakseni juda juda amchaio kephek manwi baniya khlaimano kebengwi naitukmungo ongkhorkha police. Sal kisa romwi raida se twi khe tonmani kwbang rangmarini yakni snamjak tei bilati chuwak romkha police. Abo hai khe sostini salo kwbang rangmarini chuwak khobwi khungsa malkhung romkha. Romjakha malkhung sonai tei chuwak baniya khlainaino patikha jori lamo. Chasalni horo kephek manwi baniya khlaimano kebengwi naituk thani romkha police. Kaisa 14 botol chuwak romjakha, yagulo romjaknai khoroknwi tei chuwakno thanao tubukha police. Amchaio kephek manwi baniya khlaimano kasuna bagwi sal kwrwiya saktharwi naitukmungo ongkhorwi tongo police. Patimano tei yagulo kokthum bwskango sai khna rwkha Hangor Additional SP. আমরারে কেডা পাঠাইছে না পাঠাইছে, আপনারা কি কইতে হইব? একটু, একটু। আপনারা কইতে হইব কেডা পাঠাইছে না পাঠাইছে? হ্যাঁ। কেন, কেন, কেন? আপনি, এটা আমার বাড়ির জায়গা। এটা বাড়ির জায়গা? এটা জুতার জায়গা এটা। এখানে তো এক গাড়ি মদ সহ ধরা পড়ছে। তো আপনার নামটা কিতা? আমার নাম আপনার সাথে কইতে হইব না, এটা কিতা? কিতা আপনার নামটা কিতা? শুনি না একটু। আমার লগে কথা বলুন, আমার লগে কথা বলুন। আমরা এই দুর্গাপূজা উপলক্ষে আমাদের জেলার মাননীয় এসপি সাহেবের ডাইরেকশনে আমরা বিভিন্ন জায়গাতে anti liquor Raid, মদ বিরোধী অভিযান, নেশা বিরোধী অভিযান আমরা সংগঠিত করছি। এই নেশা বিরোধী অভিযানের একটা অংশ হিসাবে আজকে আমরা এই মধুপুর থানার অন্তর্গত এই বনকুমারী এলাকায় এই আপনার যে পাশে যে দোকানটা দেখছেন, এই দোকানটা এবং আশেপাশের যে দোকানগুলো আছে, সেগুলোতে আমরা অভিযান চালাই। অভিযান চালিয়ে আমরা বিপুল পরিমাণে মদ, দেশি এবং ফরেন লিকার, দুই প্রকারের জিনিসই আমরা সিজ করেছি বিপুল পরিমাণে এবং একজনকে আমরা আটক করেছি। এখন মধুপুর থানাতে OC legal action নেবেন, অ্যাকর্ডিংলি যে লিগ্যাল অ্যাকশন নেওয়া প্রয়োজন উনি নেবেন। স্যার, কোন কোন থানা এসছে অভিযানে? অভিযানে মধুপুর থানা এবং বিশালগড় থানা এটা যৌথ অভিযান করেছে। আজকে সন্ধ্যার সময় অভিযান হয়েছে। CPIM ni party member phan khlai jaga nawi phalwi rikha khoroksa chukya randijwkni. CPIM ni party member phan khlai jaga nawi phalwi rikha khoroksa chukya randijwkni. Patimungni koktwma rwgwi saimankha, Bishalgarh Bidhan Sabha Purathor Rajnagar amchaini chukya randijwkni 12 gonda jaga CPIM ni party member Biswajit Deb phan khlai jaga nawi kubuni borokno phalwi rikha. Bwkra tei bwsai thwimani ulo 12 gonda jagano naikini khlai tongmani randijwk. Yagulo ganani Horimohon Debni 3 kani jaga phalwi rikha CPIM ni party member Biswajit Debni thani. Jagani mafia hwnwi sinijak Biswajit Deb 3 kani jaga phalthani randijwkni 12 gonda jaga phalwi rikha. Yagulo jaga phalwi rwmano kasukhe sikri sokro khlaijakha. Jaga najakmano twiwi ponchayato saphano mungsa lama manya wngwi paithago kokthum bwskango phaikha randijwk tei patimano twi srai srai khe sai khna rwkha. আমরা মুরার জায়গা পাইছি না আমার শ্বশুরে। হ্যাঁ, আমরা জমিনটা নিছি, আমরা ডেথ সার্টিফিকেট হইছে, সার্ভে বাড়ি করছি আমরা জায়গাটা। তারা আমরা এই মুরা জায়গা আমরা যে পাই না, বেটা তো জীবত নাই, আমরা পাইছি জমিনটা, মুরার জায়গা আমরা দিতাছে না। এটা হচ্ছে দুইজনের শরিক, হরিমন দেব আর বিপিন দেব। বিপিন দেবের জায়গা নি, জায়গা দেওয়া হয়েছে আরেক বেটার কাছে, আমরা জানিও না। কার কাছে দিছে জায়গাটা? এটা বিশ্বদেবের কাছে। আচ্ছা, আচ্ছা। আমরা জানিও না কোন সময় দিছে না দিছে, কোনো কাগজ তো কিচ্ছু জানি না আমরা, তো কোনো কাগজও তারা নিছে না। এখন কি হয়েছে? এখন আমরা এই জায়গাটা, আমরা বিভিন্ন, আমরা অংশ জায়গাটা তারা বেচে লাইছে। কে বেচছে? কে বেচছে? বিশ্বজিৎ। আমরা তো আর জানি না বেচছে যে। ওখন তারা কাজ করতে হয় আমরা, যে তারা বাধা দিছি, তারা বাধা মানে না। মানে, উনি ওনার জায়গা সহকারে, আপনার জায়গা সহকারে বিক্রি করে দিছে? হ্যাঁ, আমার জায়গা সহ বেচে লাইছে। আপনার কতটুকু জায়গা? আমার 12 গন্ডা। আপনার এই 12 গন্ডা জায়গার কাগজ আছে? আছে। তো আপনি বিক্রি করছে যে প্রতিবাদ করছেন? হ্যাঁ। আপনারা গ্রাম পঞ্চায়েতে জানাইছেন এই বিষয়টা নিয়ে? জানাইছি আমরা, আমিন আনছি, আমিনে কইছে বইয়া শেষ করতাম। আমি গেছি তারা বাড়িত, আমি কই, "কিরে বিশ্ব, জায়গাটা বইয়া শেষ করাচ্ছা?" কয়, "আমনে ডাহান।" আমি কই, "হ, আমরাই ডাহামু।" কয়, "আমি বই না, না বই, আমার ঠিক নাই।" মানে আপনাকে জায়গাটা নিয়ে একটা হুমকি দিতেছে নাকি তা? হ্যাঁ। আপনার নাম? আমার নাম নীতি নাগ। কোন জায়গা এটা? এটা পুরাতন রাজনগর। Member, PM. মানে কোন পার্টির মেম্বার? সিপিএম এর। তো সিপিএম পার্টির মেম্বার উনি এইভাবে দাপট খাটা জায়গা নিতেছে, আপনার লগে কি কোনো শত্রুতা নিয়ে আছে? আমরার লগে কোনো শত্রুতা নেই না, আমরার এই জায়গা লই তারা খালি আমরার লগে এইসব করতেছে। মানে আপনি বিধবা মহিলা পাইয়া এই সুযোগে উনি সব ব্যবহার বহুত করতেছে তারা আমরার লগে, একটা লইয়া না। উনি কোনখানের পার্টি মেম্বার? পুরাতল হকলখানে তো যায় পার্টি মেম্বার। আমিও আসলাম, হের জালা আমি পার্টি মেম্বার ছাড়ি যাই করছি। উনি সিপিএম এর পার্টি মেম্বার? হ্যাঁ, আমি ছাইরা হের জালা হের দেখি গীতা আমারে খুব যন্ত্রণা করতেছে, তখন আমার ছাড়তে হইছে, ছাড়তেই আমার দল ছেড়ে আইয়া পড়ন লাগছে। ওনার নাম কি? হ্যাঁ, ওনার নাম? বিশ্বজিৎ দেব। তারা এজমালি জায়গা তো, এখন কে কোন জায়গা আমি সঠিক করে জানি না। এই এজমালি জায়গা। এখন ওনারার জায়গা এই জায়গাত আছে কি, তাদের জায়গা? আছে। তাদের জায়গা আছে? আছে। তো উনি বলপূর্বক জায়গাটা বিক্রি করে দিছে, আপনি কি জানেন এই বিষয়ে? না, এই বিষয়ে আমি জানি না। তো এখানে জায়গাটা গাছ টাছ কে কাটাইতাছে? কাটাইতাছে বিশ্ব ব্যক্তি বলে গাছটি। আচ্ছা, আচ্ছা। নিউতি নাগের ওইখানে জায়গা আছে, এতটুকু আপনি জানেন না? কতদূরে আছে আমি জানি না, জায়গা আছে জানি না এতটুকু। Swarna Kamal Jewellers tubui phaikha Swarna Sharodorbo 2022, 26 September ni simi 2 October jora. Offer ni jorao tongo hirani kanmanwi ni bainao 100% khaiklaimung, tei abono karwi tongo rangchakni kanmanwi ni bainao 25% khaiklaimung. Mega lucky draw o tongo kainwi rangchakni necklace set tei kaisa hirani necklace set. Aboni yagulo lucky draw o tongo kaitham kaitham home appliance tei tongo kwplai wngnani sep kaham. Joto manwi paimani logi o tongnai kaham yakpai tei logi o 2000 rangni gift voucher. Kwcham kanmanwino swlaiwi kwtal hallmark gwnang rangchakni kanmanwi painani sep kaham rwjagwi tongo. Terni o jorarok tongthokmung kupulung wngthung. Aboni logi Swarna Kamal Jewellers, nini slai teibo khachuk. Belaino uanajaknai patimung, chaya kwrwino buini dophani borok bai damrokjakha, choprokjakha, khuk sijak khlaijakha YouTube channel ni ojama Jacob Debbarma. Belai kheno uanajaknai patimung, chaya kwrwino buini dophani borok bai damrokjakha, choprokjakha, khuk sitra khlaijakha Dongor Koktwma channel ni ojama Jacob Debbarma. Patimung October talni 2 salmari Agartala BBM College lahar amchaio. Patimung rwksao sawi mankha, salbrumni hai koktwma thumna ongkhormani Jacob Debbarma Agartala ni Anandanagar bwkhak thangwi tongmani jorao BBM College bwskango buini dophani sikla khoroksa belai kheno dowi phaiwi bike malkhungo thutai rwphaikha. Abo bai malkhungni bwskang chakarok derakha, rangkhok nwichi basaiswk morokni manwi derakha. Omo haino koktwmao sawi mankha, yang thutai rwphainai sikla bo haino belai kheno sak dukhu mankha. Malkhungni mungsa chaya kwrwi, bike mothornani se chaya, phiyaba achomsa kubunni bororok kwcharo bachaui mungsa kubuini patimungno siyawino koktwma thumnai koktwma channelni ownerno damrokha, khuk sitra khlaikha, obo haino koktwmao sawi mankha. Obo hai koktwmao sawi manmani yagulo thangwi sogwikha koktwma thumnairok. Sawi mankha, bike mothornaini buma phaiwi kaka koko wngphaima bai yakarwi rwjakha, phiyaba tabuk khoti puron sudu se manjaliya. Baithang hojak tongwi bo bui hojak kwrwi khe bahai khe derna nang, obo haino mangpili kasai phaikha. Tini oro? Tini ang prai o patimung wngkha 9ta o. Ang ani important meeting ba channel ni coverage ni twino yang Anandanagar digini, Anandanagar digi o thang tongmani. Yang ni ta Aguli ni. Phiyaba omo BBM College bwskango achomsa ang twrwk twrwk no chalokjak khoroksa wanjwi bosongni takhuk. Belai kheno bike speed bai chalogwi phai bo yang Agartala digi thang tongmani. Prai 10 meter hai bo slip kwlaiwi jemon filmi style bike bai jemon film rogo bahai khe kwlai songo khe thangbai, ama khe phai ani gari o thutai rw phaikha. Tei ani gari ni tyre o boni double stand habwi thangkha, phati thangkha, ani tyre blast wngkha, tei tyre ni je ring amo derai thangkha, ani doga bai thangkha, bwskang ni yagra digini fog lamp ni tola ni visor baikha, fog lamp thangkha. Hingkhe omo haiya bobo kisa dukhu mankha, bo kwlaima ba, jehetu bike bai ba bo dukhu mankha, situation omo hai wng thangkha, bwtwi bwtwi mane khuk hamya, khuk sitra. Bongni borokno borok side khlai thalangkha, tabuk ang saichung oro no bachajak, tabuk police case o thangna da na oro thangna da, amo hai bamo. But omono ang kwcharna muchungo, ang khoroksa norok ano saibo mano, ang khoroksa TV channel ni ojama. Phiyaba omo hai situation o ang se injustice maya wng thango, situation o omo hai thaio hwnkha khe tei hasteni joto lukurok normally tongnairok borok bahai khe justice manai, belai kheno uanao hoja tongwi bo nijini chayawi bo nijino dusi wngwi tongo. O hao, o achaima hao bwswk jora wngwi thangkha hai khe chini tamo tongsi belai uanao. Tabuk ang bwswk jora tei justice mannai manya, amo chwng police case o da thangnai thangya amo nainai tobkha ani khoti to prai 25,000 ni hai thangkha, bini to mungsaya just only 500 rok ni rok thangkha na bini chaya bai. Nono buna naio hinwi sabo? O, oro phaiwi achomsa bike rok bai bathagwi kuthumkha. Borok kuthumwi belai kheno khuk sitra saka ano bwtwi bwtwi khuk sak hamnaya. Phiyaba ani dari tei ani gari o bo slip tanwi kasli thutai mane bo ani ro kwchaya hwnkha khe bo tini o swngcharo to tongla khamu. Tobo se omo hai munsu gota chwngle munsu hwnwi mane apply khaio borok omo hai khlaiya. But je bike thutaijaknai mungsa saya, bo loge loge bono sakham nogo twlang thangkha, je third person je phainai bongni bosong rok belai kheno dukhu nango tini ang hai mane omo hai thaio belai kheno uanao omo hai patirom. O dukhu manai rokni family twi khe tam klam hwn salai khe nwng? O dukhu manai rokni family sao chwng buini nogo se muni tongjao, bike bo, bo samung tango hwnwi khoksa khoknwi khe hai kheno installment bai 5 bosorni khe pai rwmani. Chwngle khoti puron rwi mangla, police case o ta thangchidi hinwi buma phaiwi ano yatiko kwlaiwi khulum paikha, khoma san paikha, but ang aswk bai ani 25,000 thangjak, ta borokni borok thangkha, ang saichung oro klaijak. Norok nugwi mankha na bwskango, eko ani gari tyre phatijak, oroni bike rok joto urijak, fog lamp doga thangkha. Tabo ani je important coverage tongmani amo bo ani joto thangjak. Mane tamni sanai, ang hoja tongo, ang no jotono hoja tongdi hinwi sao, but tini ang haino omo hai incident wng thangkha, but ang khoti puron mungsa manya, tao police case o thangnani baidhono ma wng sinai. Hambai. এটা কোন জায়গা পড়ে দাদা? এটা হইতাছে কলেজ টিলা বিবিএমসি কলেজ। আচ্ছা, এখানে কি হয়েছিল? এখানে একটা ছোটখাটো একটা অ্যাক্সিডেন্ট হয়। হ্যাঁ। আচ্ছা, এরপরে আপনি কি কি দেখছেন? আমি দেখছি, আমি বাড়িতে ছিলাম। হ্যাঁ। হঠাৎ করে একটা আওয়াজ শুনলাম, আওয়াজ শুনলাম, বাইরে গিয়ে দেখলাম যে একটা গাড়ির সাথে একটা বাইক লাগিয়ে ওইদিকে একটা ডান দিকে একটা রাস্তা গেছে, রাস্তাটার এই জায়গাটার ভিতরে বাইকটা পড়ে রয়েছে। আর বাইকের এমন অল্প একটু একটা ব্যথা পাইছে। অনেক কে কোন দিকের থেকে আইতাছে বা যাইতাছে, এটা কইতে পারি না। আচ্ছা। এরপরে তো দেখলাম যে বাইকের মালিক এলো, যে অ্যাক্সিডেন্ট করছে তার মা এলো, মা এসে আবার গাড়ির মালিক যে তার সাথে কথা কইলো, কথা কয়ে সেটা এরপরে তাদের এই যে বাইকও গেল গা, ছেলেটাও গেল গা, এরপরে তা আর কইতে পারি না কিছু। আচ্ছা, এখানে কিছু লোক বলে আছে, এরা ওই কিছু রাগারাগি কথা বলছে। ও না, তাই এই যে সেই জায়গাটা আমি পাইছি না। আচ্ছা। আপনার নাম দাদা? আমার নাম হচ্ছে টুটন বণিক। ঠিক আছে, ধন্যবাদ। Dophani sinimung kanmung chumung bai hodarok hukumu mukumuni kerong raida bai phiya jorani twitoro kwmai thangkha twrwk twrwk. Dophani sinimung kanmung chumung bai se hodarok hukumu mukumuni kerong raida bai se phiyaba jorani twitoro kwmai thangkha twrwk twrwk. Jotoni slai kwmang chajaknai wngkha kothok bithi kwrwi mwkhwtwng chana muchungo hukbar khlainai kwrwi harpek porpek kaiphinai kwrwi kha. Kan borok chum borokni kok salaio, bolai laio, tangnai kwrwi kha, bwthai bumul sainai swinai kwrwi kha. Kwtal jora tongbor swlaijago, hatio manthogo dal bidal naithok kanmung chumung. Hatio manthokma dal bidal kanmung chumung bai sakno thuklub laiwi, bolaiwi naithok sadi thanio kwmai thangkha baithangni kan borok chum borok rok, tak borok rok. Khulmung, bulmung, rikmung, swimung, bolaimung kwrwi baikha. Ri borok, chum borok hatio manthogo, phiyaba baksa baksa nogo ri thanti sidi kwrwi kha. Baksa bwrwirok thantini manwi sidi siniliya, ri tangna rwngliya. Haikheno twrwk twrwk kwmai thangkha ri tak thanti takmung, phiyaba o Tiprasani kanmung tangmungrokno yaphangni simino phwrwngwi tlangnani bagwi kaham yapri seka jorani khorang kokrwbai bwlaini ojoma swikwrwng Narendra Debbarma tei bini team. Oro chwng tini chwrairok kwbangma 14-15 jona phaikha, tei oro bongno chwng tini ri kothekni competition. Hwnkhe ri kothekni competition khlaimani hwnkhe chini jorani khorang tini 10 bosor kakha, tini second October. Gaboni riksawi no chwng tini oro kaisa omo hai competition narwkha ta. Hwnkhe chini next generation ri kotherok tana rwnglak hinwi chwng omono uansugwi khlai rwkha. Chini bwrwi buma bodolrokbo tabukni jara 45, 46 obo hai boyes rok borok bo rirok tana rwngliya. Borok kana khe pai kano pogya hai phano tangna khe rwngliya. Jotono janda bwsa bwtwini bagwi besto wngma bagwi borok takliya, baksa baksa khe rwngsukliya no. A rwngya rokno chwng teisa bongno chwng koimungbo narwknai, bwsarno phwrwngtwi phwrwngtwi borok bo da rwngno hinwi chwng aboni bagwi chwng tini bongno oro competition khlai rwkha. Hwnkhe chini competition result bo wngkha, chwng abo a dino no chwng prize rinai, 30 tara aro program kotor wngphuru chini jorani khorang chwng aphuru no result no declare riwi bongno prize bo rinai. Aswk. Acha, obo bui to art competition khaio, exhibition khaio, norok khe ri kothe se khaio. Obo bwswk juda hinwi uansuk buini art ni slai? Obo belai no juda. Chini mukumu rok prai no komorwi kwmawi thangbaikha. Aboni bagwi chwng tini oboni o step manao, obo hai ta. Mane chini next generation rok, o chini hukumu rok, mukumu rok ta pokthung. Chwng obo reminder khlaima kaisa. Khe bwthai bumul rok bo to tongna rini, o borok no khe tamo khlai rwjak kha, ba ulo teibo kotor kotor rogo bakhlainani rok step nahana? Chwng ulo bo bwthai bumul rok bakhlainai, borok tabuk jak swrwngdrop kwba, borok tei rwngkha kai, khali rogo khe chwng teibo bwthai rok sarina bagwi chwng abo chesta khlainai. khlaijak lukurok Assam Agartala laharo. Haino hai lahar achuk laijak lukurok Assam Agartala lahar kotoro. Khursatai kwlaio obo hai lahar achuk laimani, khorang tisa laimani tini kwtal kok ya. O hasteni kwrwng kwrwng thaio nwngjaknai twini simi khobwi kubun man banta manthai sep samni bagwi lahar kasuma uram uram kasai phaio. Abo haino laharo achuk laimani. Phiyaba tini hwnkha khe kisa juda mangpili. Bisi brum brumno osa mwtai phaio thango. Osa mwtaino kitingwi hasteni lukurok osa mwtaio ri chum kwtal pailaio tongthoklaio. Osa mwtai phaikha khe ri chum kwtal pailaiwi hamjakmung phunuklaio, jati gosti malailaio. Phiyaba Mungiakami 8 block Habanokni bwkhaktwi MGNREGA samung khlai rwjakmani talsa romwi thangkha lukurok rang manya. Haini bagwino lukurok jolijakmani bisingtwi Mungiakamini Gramin Bank Habanok tala rwi rwlaikha. Yagulo laharo achuklai khorang tisa laikha. Phiyaba a lahar kasumani thaio belai kheno kwmang chajaknai koktwma kaisa kasawi phaikha. Abo wngkha lukurokni vote bai lukuchong raidao bachawi achuk khampwlai mannai Cabinet Minister Prem Kumar Reang o thaiono malkhung bisingo achukjak lahar kwchajago AC chawi. Lukurok bai kokthaio sanani bini jora kwrwi malkhungni ongkhorwi phaiwi kok thaisa kaham hamya sapainani bo jora rwliya Cabinet Minister Prem Kumar Reang. Phiya PG tongnairok camera khaina thangkha hwnkhe kebengkha, saka tabuk Minister Prem Kumar Reang thu tongo, kok ta swngdi hwnwi koktwma thumnaino kasukha camera khaina rwliya. Mungsa kokbo saliya Minister Prem Kumar Reang. Kokthumni bisingtwi sawi mankha, Mungiakami 8 block Habanokni bwkhaktwi rega samungni rang miya saringni damdok joraono bank Habanokni nogo yapharwi rwjakha. Tamni sorok ma asuk? O, chwng regani rang maya wngwi sima asuk laio. Nono regani rang khada hapkha? Ni hapkha, sir. Hwnkhe hapkha hwnkhe tabuk jeta norok asukmani uddesho tamo? Chwng a jesa khe phano chwng regani rang mana nango tini bisingo. Bank khola da bank? Bank kholaya, bo do. Bank kholokna jesa khe phano nangnai chwng, ang bagwi no mol laharo kasulaio. Koitan simi norok bank o phaimani? Chwng iko 10ta no hoi, 9ta no hoite phaimani iko ta musa jotoi bank kholokna bagwi chwng lama kasi tolai. Net boriya chwngno, khai agi miya usang simi check khailema rang bo hapya chini. Khai chwng ta khai ta puja kaisa bus khaina nango. Aboni bagwi chwng oro lama kasulaio. Tabuk je norok bai kok sanani bagwi kebo pho phaikha? Yo phaio, kaisa pho phaio kwrwi. Bwswk ghonta romwi asuk kha norok oro? Chwng tabuk 1 ghonta moto wngkha. Hwnkha khai maya bagwi net boriya. Bank le bondo da? Bank bo bondo. Miya bo rang daka daka ni chwng bwswk laisukha, chwng bwswk naidi. Bagwi norok lahar ma asuk? Au, chwng tini lahar asukmani karon wngkha, chwng rega khaimani 1 mas moto laiwi tongkha. Tini 10-15 din kam khaimani ta pujani jora tini bank bondo khaina, khola rina kok, abo khola riya, oboni bagwi chwng tini lama ma kaso chini manthai chwng manani bagwi. Mo bo jaga? Mo Mungiakami. Emne bank staff rok miya rok norok jogajog khlai kha, borok bai khulung tok da? Bo au miya khai saklaijak borok khulungnani hinwi no, joto jaga no khulukjak, Chakma Ghat o aro bo khulukjak, hwnkhe oro simi se khuluk ya. Hwnkhe chwng Aadhaar link gwnang khai se manai khe jara Aadhaar link kwrwi khai chwng tam khai o rang no chwng mannai. Hwnkhe chwng o rang bai se tini cherai khwnai ani bwsa bwtwi no puja phunuknani ba mwtai phunuknani kunu kok kwrwi. Oboni bagwi chwng tini lahar ma kasu. Emne nong rega nang hapkha? Hapkha, rega nang kha hapkha. Bank bondo bai rega nang tisai maya? Tisai maya. Sorkar sajak tini robar phano Sunday phano bank ma khuluknai, bank bondo tam sana muchung? Yo phai phai le, yo bank manager phai phano phai phai le ya. Oboni twi norok ni tum kunu, tam kunu saklai mung kwrwi ya bank ni staff rok no? Miya to borok tamo hinbo sai khna tamo khna, elbere tang phai ni hwnjak, khulokjak na hin khulokjak ta. Lukurok rangni bagwi satung manjagwi lahar achuk laijak, khorang sokrom laijak. Obo hai jorao luku bai chongjak montri Prem Kumar Reang malkhungni ongkhorwi thaisa kokbo sana dorok wngjakliya. Kubun montrirok laharo obo hai kwchai tongma nukhe malkhungni ongkhorwi kisa thaisa phano kok sao, phiyaba montri Prem Kumar Reang thuwi muktwi thangjak. Satai kwlaio baksa montri hwnjaknairok odhibeshon rogo thangkhe thuwi totra khor khor muktwi thangjak. Tabuk khe laharo chirik mokorok khwnai tongwi sidose hasteni montri thuwi muktwi thangjak. Obo haino salai tonglaikha hasteni nungnai sinai lukurok. স্যারে ঘুমাই রইছে তো। আমি সংবাদ মাধ্যম তো। না, না, ঠিক আছে, স্যারে তো ঘুমাই রইছে। কেন আমি, আপনারা, আমরা এইভাবে এমন করতে পারি না। আমি স্যারের সাথে সঙ্গে কথা বলবো। না, না, পারমিশন নিলাম, তারপর কথা। আমি কথা বলবো তো, পারমিশন নিয়ে তো কথা বলবো। জিজ্ঞাসা করুন না। সিকিউরিটি আছে তো, কথা জিজ্ঞাসা করুন। আমি তো এখানে কোনো কিছু জিজ্ঞাসা না, জাস্ট ক্যামেরা নিয়ে করছে। এখানে রাস্তার রেগার প্রেমের কারণে এখানে সব মানুষ বসা আছে, দায়িত্ব আছে, তারা কথা বলেছে। অবশ্যই। Khapangni takhuk tei bukhuk songno rok nugwi mankha chini sir Prem Kumar Reang IPFT ni bwkhaktwi je minister oro bo rega payment mayani karone lukurok oro lahar achukjak, phiya ba ang bini khukni kok kisa nana hinwi phaimani o jaga o bini je nakini khlainai Birindia oro bo swngmani kok sana soiliya je bini bokhorok kisisa pressure bariwi tongo. Tamoni karone obo hai khe pressure bari ya khe ba tong kosong tongnai lukurok oro tini aikheno puja hai si kok. Aikheno puja o thaio tini Mungia kami lahar kasujak, phiya ba thik am jonotani vote bai khlaiwi je montri wngnai o jagao tabuk thik lukurokni bwskangono malkhung bisingo AC chawi hai si kok oro achukjak. Lukurokni muktwi tabuk o thoro kupulung hai si. Hai khe horogo nai swngmung abo se. Khapangni takhuk tei bukhuk song thik oro o ukologo mangpili mamungkha Minister Prem Kumar sir ni oro o borom gwnang OC sahab tabuk kok salai tongo bwswk jor solution. Oi, tamoni bagwi aswk na oro tamoni bagwi aswk? Ei bank bondhoni bagwi khorang kotor kok sadi. Tini era o jaga no khula tongna bai bank server bondho abo le norok no kung khai man. Tabuk a bank rok kok bo rijak. Bank khai bo khulok paiya, abo khe ma kasukha ta. Hingkhe jagani rang bo. Miya 5ta o se hapaio. Abo khe uthungmaliya, hai bank rok kok khula ma kasukha ta. Lukurokni khuktwi khwnai mankha, khapangni takhuk tei bukhuk song oro o tabuk borom gwnang sir song lama clear khainani bagwi lukurok bai kwrwngjak, phiya ba tamo saka tabuk norok bobo hai kok ri, yang phar, yang phar, yang phar. Bobo hai kok ri. Sir chwngno khe tabuk bo tei hino de manager haya phano to iko o Aadhaar bai rinai, o Rishikesh bo rinai hinwi sao. Yang, yang phar, yang phar, yang kok salainai. Khapangni takhuk tei bukhuk song yang o. Yang hari, yang hari. Aadhaar bai rinai hinwi sao. Aadhaar bai rinai hinwi sao. Norokni jotoni Aadhaar link to tong. Ani khe Aadhaar link kwrwi. O se manager phaiwi oro oro form fill up khai rinai khe chwng rang sinai khe chwng tam khai mana hino. Rang to chwng thik bok sana nangnai bile. Atwi hino iko lai risi toni toni kha. Aming ba thungo sinjo ba lengo o hani bwsarokni saka o tai bwswk le rina tongkho hapang. Khaksa bwkhak circular rijak, yaphare bank haba nogo, rang haba nogo. Phiya ba bank ni gabilotani karone o Durga Puja ni hati haba wngnani, o Durga Puja ni bus ni haba hati haba wngnani bagwi tini lukurok abo o hati bo korowi o amchaini o laharo ma aswk hai se. Swngmung belai no kotorma. Manjui tongni Swrangchari TV channel khapangni takhuk tei bukhuk song obo hai kheno kwrwng kwrwng thaini kubui mangpili tubunai. Lamsogo Swrangchari TV channel naitongnai khapangni takhuk tei bukhuk songno ang norokni Ajit Debbarma chini channel habadok ni bwkhak tei nugwi mankha thik ani ukulokni o mangpili o tabuk oro o je minister ni gari norok nuhuri man tongo na oro o AC chawi Minister AC chawi tong kosong tongnai lukurokni vote bai Minister Prem Kumar Reang mwchang sir oro o AC chawi gari bising achukjak hai siko. Tini koktwma saimamani oroni lukurok bai kwrwngmani yagulo bank circular tongo, hapangni bwkhaktwi guidelines tongo, phiya ba bank durbolotani karone tini obo hai khe tong kosong lukurok ai kheno Durga Puja. Norok nugwi mankha yangni mangpili. Obo hwnkhe o hani bwsarok twi nwngnani no khobwi rwngnok, school, rwng swrwngnairokni bagwi o hao, o hani bwsarok andolon ma khlaimani o lukusong raidani jukgo hai siko. Lai thangnai Bidhan Sabha chongmarini swkang IPFT BJP kwthawi halok khaphuru kok rwma tongo hai siko lukurokno. Sabki saath, sabki bikas, sabki biswas hinwi. O kok tini nugwi mankha thik mono, o sabki saath, sabki bikas ni mangpili hai siko. Yango ani ukulogo mangpili borom gwnang Prem Kumar minister gari bisingo AC chawi achukjak. Ang kok swngna thangmani thaisa phano kok utor ya bo hai si kok. Tabuk ang thang thang borok ano hino get out. Ang thajiko hinjagwi phaio bini PA bai. Je o jaga bo tong kosong lukurok tamoni bagwi achuk sar kisa borok bai kwrwng di hinwi samani yagulo ang borokni PA bai camera takadi hinjago hai si kok. Obo bobo hai democracy, bobo hai rules. Hai phano ano dagri phano hoto ang tabuk dai kwrwng gani bobai. Ang mangpili sina koinai yang bagwi chini borom gwnang sir Prem Kumar Prem Kumar Reang Mwsang cabinet minister, o adunik jugni hiri raijo amalni cabinet minister tongo, tabuk chwng bo bai kwrwngnai. Tini aikheno puja o tamungwi o thaio lukurok obo hai khe laharma aswk swngmung tabuk sir bai simi kwrwnglainai. Ang to kwrwngkhe phainai bagwi koinai. Yango obo hwnkhe o hasteni tongkosong tongma tongwi thanai lukurokni vote bai MP, MLA, minister, chief minister, prime minister, jotono tongkosong tongnai lukurokni kok baino, lukurokni vote baino tini power o phaili Bidhan Sabha thango haisi. So so tini lukusong raidabo chongmari o kwplai khaiwi aswk khamplai rimani yagulo je minister oro o tongo, o sir bai chwng kwrwnai bini khukti kok rwna mangpili sini konya ekdom gana phainani bagwi. Nugwi mankha khobor ni dakota bukhuk song bwskango yango tong kosong tongnai lukurok khaksa bwkha ajak chini sir oro o AC chajak haisi kok. Chini sir oro o AC chajak haisi. Haiphano chwng bo bai kwrwnai. Sir, sir, chwng mangpili sini konya. Sir, permission nango sir, please. Sir. Sir, please, please, sir. Sir, 2 minute, sir, 2 minute. 2 minute, sir. Kwbang kok saya, sir, 2 minute. Oro apni nini no, o hani bwsarok 2-3 din romwi rega payment maya. Tabo rega payment ni bani yagulo sarkar tongo hapangni bwkhatai sorkarni bwkhatai saklaijak. Je tini Sunday o bo, yakhe bo Robar o bo, kokti salo bo bank khula ma tongnai. Tamoni bagwi tini bank durbolota wngkha, sir? Abo se swngmung. Sir, kisa glass down khainai bai ang koinai, apni no permission rwnadi. Sir, ang mamli simi koinai zoom khai kaham khe chini sir ni mwkhang nahana bagwi. Nugwi mankha khapangni takhuk tai bukhuk song. Obo hwnkhe o hasteni chini borok okrarok. O hasteni chini borok okrarok nugwi mankha ani mangpili o bobo hai. Koktwma thumnai bai kok sanani soiya. Khaksa bwkhak lukurok muktwi yorwi o hasteni tini Mungia kami, amchaini o Mungia kami oro obo hai khe laharma achukjak. Phiyaba borom gwnang sir tini AC chawi mobile thwngwi tongo. Nugwi mankha yango tabuk naikha chwng tabuk thanglainai. Bai thwngwi bagwi ang koinai. Oro nugwi mankha hapangni bwkhaktwi, hapangni bwkhaktwi tini bank khuloknani kok sajak, kintu tong kosong tongnai lukurok tini o jaga o achukmani yagulo. Tamoni bagwi borokno je Vivekananda Bichar Monchoni dol adongrokno khobwi auto shromikrok VIP laharni Shilpo Nigom hai eba Khejur Bagan Tripura Natural Gas Company Limited, TNGCL ni bwskango yak bara khe gas ni rangmari bangrwmano kebengwi laharo ongkhorwi jolima phunuk laikha. Vivekananda Bichar Monchoni dolsa adongrokno khobwi auto shromikrok VIP laharni Shilpo Nigom, hai khe ba Khejur Bagan Tripura Natural Gas Company Limited, TNGCL ni bwskango yak bara khe gas ni rangmari bangrwmano kebengwi laharo ongkhorwi jolima phunuk laikha. Aboni logi TNGCL ni tangphangrok bai koklam salaikha tei gas rangmari bangmano twi koklam salainai hinwi sakha. গতকালকে নোটিফিকেশন একটা জারি করেছে সিএনজি অফিস থেকে। সেখানে বলা হয়েছে যে গ্যাসের দাম আজকে থেকে নাকি 9 টাকা সামথিং টাকা বৃদ্ধি হবে। আপনারা জানেন, গত কয়েক মাস আগেই 8 টাকা বৃদ্ধি পেয়েছে। তার মধ্যে আজকে এই পুজোর সময়, তো এই পুজোর সময় আবার 9 টাকা বৃদ্ধি। অটো শ্রমিকরা এমনি অর্থনৈতিক তারা অবস্থায়, দুরবস্থার মধ্যে আছে। প্রথমত ওদের ফিটনেস ফাইন নিয়ে ওরা প্রচণ্ড সমস্যার সম্মুখীন আছেন। আজকে গত 4 বছর ধরে আমরা সরকারের কাছে বারবার আবেদন করছি যে এই ফিটনেস ফাইনটাকে যেন এককালীন মুকুব করে অন্তত শ্রমিকরা রেহাই পায়। সেটা নিয়ে আলোচনা হয়েছে এবং সেটা কিছুদিনের মধ্যে সমাধান হবে, সেটা আমাদের পরিবহন মন্ত্রী আশ্বস্ত করেছে। কিন্তু হঠাৎ করে একটা গ্যাসের দাম বৃদ্ধি পেয়ে যাওয়া 9 টাকা করে, কিছুদিন আগে 8 টাকা, আজকে 9 টাকা, এটা একটা অসম্ভব একটা পরিস্থিতি। তো তার জন্য এই বিষয় নিয়ে আজকে আলোচনা হয় এবং এই বিষয় নিয়ে চারিদিকে একটা শ্রমিকদের মধ্যে বিক্ষোভ সৃষ্টি হয়েছে এবং আমি মনে করি এটার জন্য পুরোপুরি দায়ী এই যে সিএনজি। কারণ আপনারা জানেন, যদি সারা ভারতবর্ষে যদি গ্যাসের দাম বেড়ে থাকে, এখন বর্তমান ত্রিপুরা রাজ্যে একটা দুর্গা উৎসব চলছে, সেটা বাঙালির বড় উৎসব। এই উৎসবের মুভমেন্টে কোনো নোটিফিকেশন, শুধু একটা কাগজ আগের দিন জারি করে আজকে বৃদ্ধি করে দেওয়া, এটা ভারতবর্ষে কোথাও হয়েছে কিনা আমার জানা নেই। আমরা চেয়েছিলাম যে সেটা আলোচনার মাধ্যমে, সেখানে সরকারি আধিকারিকরা থাকবে, সিএনজির আধিকারিকরা থাকবে, শ্রমিক বিভিন্ন উইংসের রিপ্রেজেন্টেটিভরা থাকবে, অটোর নেতৃত্বরা থাকবে, সেখানে থেকে প্রশাসনিকভাবে আলোচনা করে কীভাবে এই যদি দাম বাড়াতেই হয়, আলোচনার মাধ্যমে রাজ্য সরকারের ভর্তুকি আছে, সেখানে কনসিডার করে অনেক কিছু করে সেটাকে সলিউশন করা যেত। কিন্তু এই পুজোর প্রাক্কালে যে ঘটনাটা ঘটেছে, আমি মনে করি এটা একটা চক্রান্ত। এখনও সিএনজি অফিসে হকবো মার্কা নেতা এখনও বসে আছে, যারা এই সরকারকে কালিমালিপ্ত করার চেষ্টা করছে, শ্রমিকদেরকে বিভ্রান্ত করার চেষ্টা করছে এবং তাদেরকে আমরা বরদাস্ত করব না। এখন আমরা আধিকারিকদেরকে ডেকেছি, ওনাদেরকে বলেছি ওনারা আসতেন, আজকে রবিবার এখানে বন্ধ। তা আমরা ওনার উচ্চ নেতৃত্বদের, আধিকারিকদেরকে ফোন করেছি, ওনারা আসছেন, ওনাদের সাথে আলোচনা করব, কিভাবে আলোচনার মাধ্যমে সমাধান করা যায় সেটা আমাদের দেখব। আমরা দলীয়ভাবে কথা বলেছিলাম, আমাদের দলীয় যিনি সাধারণ সম্পাদিকা পাপিয়া দত্ত, উনি ফোন করেছেন, আমাদের সভাপতি, প্রদেশ সভাপতি উনিও, রাজীব ভট্টাচার্য, উনিও আমাদের সাথে যোগাযোগ আছেন। মাননীয় মুখ্যমন্ত্রী তেলিয়ামুড়া আছেন, উনি আগরতলায় আসছেন, এসে আমাদের অটো পাঁচজন প্রতিনিধির সাথে উনি আজকেই সাক্ষাৎ করে কিভাবে অটো শ্রমিকদেরকে এই সমস্যা থেকে সম্মুখীন করা, বাঁচানো যায়, সেটাই উনি চেষ্টা করবেন, আমাদেরকে আশ্বস্ত করেছে। আমি আপনাদের মাধ্যমে রাজ্যের সকল অটো শ্রমিকদের হয়ে অনুরোধ করব যে আমরা আপনাদের রিপ্রেজেন্টেটিভ হিসাবে আমরা কাজ করি। আমরা, আমাদের স্বার্থটা হচ্ছে শ্রমিকদের ডেভেলপ, শ্রমিকদের উন্নয়ন এবং শ্রমিকদের স্বার্থে কাজ করা। আমরা এমন কোনো কাজ করব না যেখানে আপনাদের ক্ষতি হবে, সেইটুকুনি আশ্বস্ত রাখুন। রাজ্যের মাননীয় মুখ্যমন্ত্রী উনি নিজে আশ্বস্ত করেছেন যে এই বিষয়টা নিয়ে দেখবেন, আপনারা একটু আস্থা রাখুন, আমরা নিশ্চয়ই সলিউশন করব। এবং যারা সরকারকে কালিমালিপ্ত করার চেষ্টা করছে এবং করছে, তাদেরকে অবিলম্বে তাদেরকে চিহ্নিতকরণ আমরা করছি এবং তাদের জন্য যতটুকু যে জায়গায় যাওয়া এবং কমপ্লেন তাদের সম্বন্ধে আমরা দেব। Terni jorao bo choba mwthagwi tongliya, BMS ni adongrokno khobwi auto malkhung sonairok montri okra Doctor Manik Sahani tongthai nok gerep laikha, CNG rangmari bangrwmano twiwi. Terni jorao bo choba mwthagwi tongliya, BMS ni adongrokno khobwi auto malkhung sonairok montri okra Doctor Manik Sahani tongthai nok gerep laikha, CNG rangmari bangrwmano twiwi. Paithago BMS ni dolsa adong montri okra bai malaikha tei rangmari bangmano twi koklam salai deputation rikha. Terni ulo o jwngjalno twiwi cherwi nainai hinwi montri okra kok rwkha hinwi sakha borok. বাংলাদেশ, আমরা এখানে বাংলাদেশ বিক্রি করতে পারে 32 টাকা, আমরা এখানে উৎপন্ন গ্যাস, আমরা 27 টাকা। এটা কোন দেশের নিয়ম? আমরা এখান থেকে কিনা নেই গ্যাস। সরকারের, এই সরকারের নিজস্ব কোনো এবিলিটি নেই। একবার আনবো, আইবো, একবার বন্ধ করবো। আমাদের বিএমএস এর তরফ থেকে আজকে যে মুখ্যমন্ত্রীর কাছে সাক্ষাৎ করা, সাক্ষাৎ করার উদ্দেশ্য হইলো সিএনজি যে গ্যাসের দামটা যে বাড়াইলো, বাড়ানোর ফলে আমাদের পরিষেবা দিতে কষ্ট হইতেছে, কারণ যে হারে ভাড়াটা যখন 22 টাকা গ্যাসের দাম ছিল, তখন আমাদের ভাড়া 10 টাকা, এখন হইছে আমার 77 টাকা 30 পয়সা, এখন আমার ভাড়া 10 টাকা। তাহলে আমরা কী করে গাড়ি চালাবো? এই কারণে আমরা মুখ্যমন্ত্রীর কাছে আইছি, মুখ্যমন্ত্রী হস্তক্ষেপ করবো, আমরা কী করে গাড়ি চালাইতে পারি বা গ্যাসের দামটা কমাও বা ভাড়াটা বাড়াও, এই উদ্দেশ্যে আমরা এই দাবিটা আমরা লেগে আইছি। কয়বার বাড়ছে এই বিলটা এখনো? আমরা যখন গভর্নমেন্ট আওয়ার আগে তখন 22 টাকা গ্যাসের দাম নির্ধারণ করা হয়েছিল। এরপরে তখন এই দামটা ঢুকতে আরো টাকা বাড়তো। গভর্নমেন্ট আওয়ার পরে আপনার হঠাৎ করে 10 টাকা, 15 টাকা, 7 টাকা করে বাড়ে। কারণ এই যে এত বাড়াটা তো আমার কষ্ট হয়ে যেত, ভাড়া তো আর বাড়তেছে না, ভাড়া কিন্তু বাড়তেছে না, তাহলে গ্যাসের দাম বাড়তেছে। আপনারা কি চান? তো হয়তো গ্যাসের দাম কমাক করে ভাড়া বাড়াক, আমার তো পুরো সমস্যা কি? কোন দিন কথা হয়েছে আপনারা এখন? তো এখন আমাদের প্রতিনিধি ভিতরে গেছে, তাদের সাথে আলোচনা করে হয়তো একটা মুখ্যমন্ত্রী, যেহেতু অটো ড্রাইভার, তারা একটু সহানুভূতি আছে, তারা দেখবো আমরা কি করে বাঁচতে পারি। মায়েরা পরীক্ষা দিছে 1.5 বছর, আজ পর্যন্ত পরীক্ষার রেজাল্টটা দেয় না। মায়েরার একটা কাজের সুবিধা দেয় না। মায়েরা বিয়া দিছে, বিয়ার জামাই পর্যন্ত লইয়া গেছে কারা কাইরা। মায়েরা খাইতে দিছে না। এই পার্টি বালা না, হেই পার্টি বালা, হেই পার্টি বালা না, হেই পার্টি বালা। এই নাটক চলছে ত্রিপুরা ফুটি মাছের মতো। এখন এখানে কেন আইছে? ইয়া নয় আইছি, ওই এখানে কাজ করছি। কাজ করে এই আইছি, অত মানুষ দেখিয়া, অত গাড়ি দেখিয়া। কথা, কি কথাবার্তা হলো আপনাদের? আমরা এইমাত্র মুখ্যমন্ত্রীর সঙ্গে কথা বলেছি যে গতকালকে যে একটা নোটিফিকেশন বেরিয়েছিল 1 তারিখে যে সিএনজির দাম 9 টাকা 30 পয়সা পার কেজিতে যেটা বাড়ছে, এটা এরকম ধরনের আর কোনো সময় হয়নি এত বড় রেট একসঙ্গে এত টাকা বাড়া। তো আমাদের শ্রমিকের উপরে অনেক প্রেশার। এমনও আপনারা সবাই জানেন কোভিডের লেগেও আমাদের ব্যবসা একদম খারাপ আছে। তারপরে দেখা গেছে এখন আমরা যে খুব কষ্টে আমরা চলতেছি, তার মধ্যে আমরা সবচেয়ে বড় যেটা উৎসব, যেটা দুর্গাপূজা, এই মুহূর্তে মানে আজকে থেকে পূজা স্টার্ট, তো আজকে রাত্রের থেকে, গতকাল রাত্রে 12টার থেকে যে 9 টাকা 30 পয়সা বৃদ্ধি করা হয়েছে, তো আমাদের উপরে অনেকটাই বাড়তি বোঝা আমাদের উপরে পড়েছে। তার জন্য আমরা মাননীয় মুখ্যমন্ত্রীর কাছে একটা ডেপুটেশন দিলাম, যেটা অতি সত্বর সেই জিনিসটাকে উইথড্র করার জন্য, যে কালকে যে নোটিফিকেশনটা যেটা দেওয়া হয়েছে, এটা স্টপ করার জন্য। তো উনি মানে পুরো বলছে, গুরুত্ব দিয়ে বলে দেখছে, বলছে আমি এটা পুজোর মধ্যে বা পুজোর শেষে আমি এটা করার পুরো চেষ্টা করবো, এটা করে দেওয়ার জন্য। মানে এখন যে ভাড়াটা আছে, নতুন যে ভাড়াটা, এই ভাড়াটাই থাকবে? মানে এটা পূজা স্টার্ট হয়ে গেছে, যে অফিস কাছারি সমস্ত কিছু তো বন্ধ হয়ে গেছে। না, না, পূজার না, এটা বন্ধটা তো, পূজার বন্ধটা আজকে থেকে স্টার্ট হয়েছে। এটা তো গতকালকে 1 তারিখে নোটিশ দিছে এটা। তো 1 তারিখ নোটিশ দিছে, আজকে থেকে ছুটি স্টার্ট হয়েছে। তো নোটিশটা রাত্রে 12টার পরে দিছে। না, কালকে নোটিশটা আগে বেরিয়েছে। এখন যারা আপনাদের শ্রমিকরা, আপনাদের শ্রমিকরা যে এখন বিভিন্ন জায়গাতে আন্দোলন করতেছে, তাদের প্রতি আপনার বার্তা কি থাকবো? যেহেতু আপনি মুখ্যমন্ত্রীর সাথে কথা বলেছেন। যেহেতু ত্রিপুরা রাজ্যের মুখ্যমন্ত্রী কথা দিয়েছেন, এটা উনি এটা পূজার মধ্যে তেনে, মানে পূজাটা শেষ হওয়ার মাত্রই তেনে এটাকে স্টপ করবেন বলে তেনে আমার আপনারা কি এই বিষয়টা মাইনে নিচ্ছেন যে পুজোর পরে? একটা জিনিস যেটা আমরা তো সবসময় ভারতীয় মজদুর সংঘ বা আমরা যে কাজ করি, আমরা সবসময় আলোচনা বিশ্বাসী। আমরা যে একটা কোনো সময় কোনো কিছু আমরা যে শ্রমিকের ক্ষতি হোক, রাজ্যের ক্ষতি হোক, দেশের ক্ষতি হোক, এটা আমরা কোনো সময় চাই না। একটাকে হয়ে গেলে একটা জিনিস কি, এটা তুরন্ত মানে কি, আলোচনার মধ্যে শেষ হয়। তা আমরা বিশ্বাসী যে সরকার বা মুখ্যমন্ত্রী যে আমরা যে রিপ্রেজেন্টেটিভ হিসেবে দিয়েছি, যারা দিয়েছি, এটা করবেন, আমাদের বিশ্বাস আছে। যদি না করে, যদি দুর্গা পূজার পরে যদি এটা না করে, তাহলে আমরা এর থেকে বড় বৃহত্তর আন্দোলনে আমরা যাবো। স্যার, ওখানে আমরা কি 5 দিন ধরে কি টানতে পারবো আগের মতন? না, এটা গভর্নমেন্ট রুলসে দাম বেশি দিয়া। না, এটা গভর্নমেন্ট রুলসে যা আছে তাই করতে হয়। এটা আমরা অবৈধ কাজ আমরা কোনোদিন করি না, আমরা এটা করবো না। স্যার, টমটমে ছয়জন নিয়ে যায়, আমরা তিনজন নিলে ট্রাফিকে আমরা আটকাই। স্যার, এই যার যার গাড়ির ক্যাপাসিটি অনুসারে, টমটমের যেটা ম্যানুফ্যাকচারিং তার যে ক্যাপাসিটি দিচ্ছে, সেই ক্যাপাসিটি অনুসারে তার প্যাসেঞ্জার টানে। যার অটো রিক্সা আছে, তার ম্যানুফ্যাকচারিং যে তার ইয়ে দিচ্ছে, এটার উপরে। Sir, vehicle rules অনুযায়ী প্যাসেঞ্জার একজন সামনে নিলে আমরা মানতে পারতেছি না। সরকার, আমরা এই বিষয়ে মানতে পারতেছি না। সরকার একটা সুষ্ঠু জবাব দেউক আমরা। আর সরকার নিজে ডিসিশনে প্রত্যেকটা বার রাত্র 12টার সময় তারা ডিসিশন করে। প্রত্যেকটা বার রাত্র 12টার সময় কি ডিসিশন হয়? রাত্র 12টার সময় ডিসিশন হয় না। 12টার সময় ডিসিশন হয়, সকালবেলা গ্যাসের দাম বেড়ে গেছে। আমরা সরকারি ডিসিশন মানি না, আমরা মানতে রাজি না। আমরা একটা সুষ্ঠু ইয়ে চাই। তারা প্রত্যেকটা বার বন্ধ, 7 দিন 8 দিন বন্ধ, এরকম বন্ধের মধ্যে তারা ডিসিশন নেয়। এখন আমরা আইছি, সিএম সাহেব উপরে আমরা আস্থা নিয়ে আইছি, কিন্তু তাইনে কইতেছে তাইনে ওটাকে জানাইবো। আমরা এই আমরা মানি না। আপনাদের নেতৃত্ব তো মাননীয় মুখ্যমন্ত্রী স্যারের সঙ্গে কথা হয়েছে, উনি নাকি আশ্বাস দিচ্ছে যে পুজোর পরে এই বিষয়টা সলিউশন করবে। আমরা পুজোর পরে মানি না, তাহলে পুজোর পরে আমরা অবরোধ চলবো, পুজোর পরে অবরোধ করবো। আমরা এটা ত্রিপুরা রাজ্যে উৎপন্ন হইতাছে গ্যাসটা, ত্রিপুরা রাজ্যে সবকিছু হইতাছে, এরপরে যে গ্যাসের এত দাম কেন? আমরা গ্যাসটা তো বাইরে থেকে আইতেছে না, আমরা গ্যাসটা আমরা নিজেরা গ্যাস, আমরা নিজস্ব গ্যাস। না, আমরা কেমনে কিতা করব? সরকার আমরা একটা উত্তর দেউক, কারণে মাননীয় মুখ্যমন্ত্রী আমরা কউক যে তোমরা সমস্যা সমাধান করো, এমন একটা উত্তর দেউক আমাদের। এছাড়া আমরা কাছে কোনো রাস্তা বর্ধিত মূল্য আছে, এই বর্ধিত মূল্য সরকার অবিলম্বে প্রত্যাহার করুক। এই বর্ধিত মূল্য অবিলম্বে প্রত্যাহার করুক। আমাদের দাবি একটাই, এই বর্ধিত মূল্য যেমন সাধারণ জনগণের উপর যেমন প্রভাব পড়ছে, তেমন আমাদের পেট ভাতের উপর বিভিন্নভাবে প্রভাব পড়তেছে। সে কারণে আমার দাবি, এই বর্ধিত মূল্য অবিলম্বে সরকার যে রাত্রে 12টার পূর্বে যে বর্ধিত মূল্য করা হয়েছে, সেই বর্ধিত মূল্য অবিলম্বে প্রত্যাহার করা হোক। এই বর্ধিত মূল্য সাধারণ মানুষের উপর, যাত্রী পরিষেবা এবং যাত্রীগণের উপর এবং আমাদের ড্রাইভারের সবার পক্ষে এই বর্ধিত মূল্য চাপ বাড়বে এবং সাধারণ মানুষের উপর ক্রয় ক্ষমতা বেড়ে চলে যাচ্ছে দিন দিন। সেই জন্য আমাদের কাছে, আমার সরকারের কাছে অনুরোধ থাকবে যে বর্ধিত মূল্য অবিলম্বে প্রত্যাহার করা হোক। দিন গাড়ি চালায় 200 টাকা বাড়িত নিতে পারি না, না খাইয়া মরণ অবস্থা হয়েছে। আজকে পোলাপাইন একটা জায়গায় তিন যেতে পারছি না। রাস্তা বন্ধ কর, রাস্তা বন্ধ কর। এক বোতল করে 20 দিন সবাই দিয়ে দিত। আমরা ফ্যামিলি টেমিলি যা আছে, সব মরে সরকার থাকুক, আমরা থাকতাম না। সরকার থাক, আমরা আমি মাননীয় মুখ্যমন্ত্রী ডক্টর মানিক সাহার কাছে আমি আমার বিনীত অনুরোধ, উনি আমাদের উত্তর দোক, আনলে আমাদের বিষ দিয়ে দোক, আমরা খাইয়া মরে যাবো। সরকার থাকুক, মানুষ থাকুক, সব সমস্যা থাকুক, আমরা থাকতাম না। আমরা পেট লাগবো। আমরা ধরে ফাইন করে দেয়, 500 টাকা, 2000 টাকা করে ফাইন করে দেয়। রাস্তাঘাটে যে ব্যবহার করতেছে, আমরা মানে কইয়া লাভ নাই। সে কারণে একটু দাঁড়াইলো 1 মিনিটের লিগে। পাকিস্তানের বর্ডারে চুরি করতে গেল এমন বিহেভিয়ার করে না, কিন্তু আমরা কোনো ব্যবহার করে। আমরা কি করতাম কোন? টমটম আমরা এখানে পাঁচজন নিয়ে যায়, আমরা তিনজন। তাহলে এটা কি কোনো উত্তর আছে? কোনো সংগঠন আছে? এখন আপনাদের পরবর্তী স্টেপ কি থাকবো? আমরা পরবর্তী স্টেপ আমরা যদি কিছু না মানে আমরা রাস্তা অবরোধ করার সিদ্ধান্ত আছে। আমরা আমাদের আমরা থেকে গ্যাস কিনা নেয়, নিয়ে বিক্রি করে 32 টাকা। আর আমরা এখানে উৎপন্ন গ্যাস আমরা ঢুকাইতে হয় ওখানে 77 টাকা। রাত্রে রাত্রে তারা বৃদ্ধি করে গ্যাসের দাম। আর 2018-তে গ্যাসের দাম কত আছে? আর আজকে এই 4 বছরে 22 টাকা, 22 টাকার উপরে গ্যাসের দাম বাড়ছে। শুধু 4 বছরে। ভাই, আমি একজন তোমার মতো সাধারণ মতো শ্রমিক, অটো ভাইয়ের মতো। আমি ত্রিপুরা রাজ্যে আগরতলা যতজন অটো শ্রমিক ভাই আছে, তাদের সবার কাছে আমার বিনীত অনুরোধ, তোমরা সবাই একত্র হও এবং আমাদের সংগঠনটাকে শক্ত করো। তোমরা সবাই বেরিয়ে এসো, সবাই লাইনে বেরো। তা না হলে আমাদের পেটে লাত পড়বে, আমাদের অনাহারে মরতে হবে। কিন্তু ভাই, তোমাদেরকে জোরালো অনুরোধ, তোমরা সবাই আমাদের সাথে বেরিয়ে এসো। তো আমরা যে সিএনজির দামটা বৃদ্ধি করছে কালকে রাত্রে 12টার পরের দিকে 9 টাকা 30 পয়সা, আমরা দাবি এটাই যে সিএনজি রেটটা যাতে কমায় দেওয়া হয়। কমায় দেওয়া হলে পূজার মধ্যে মনে করেন আমরাও একটু চলতে পারবো, কারণ এখন গাড়িতে গ্যাস ঢুকাইতে গেলে প্রত্যেকটা অটোতে পার ডে 40 টাকা করে বেশি লাগবে। এইটাই সমস্যা নিয়ে স্যারের কাছে যাই হোক, স্যারে কইছে পূজার পরে এটা বিবেচনা করে দেন। Achomsa kokti salni simi CNG gas ni rangmari sero rang khokchi khe bangriwi rikha haphang. Thanai cha sal horo CNG ni dam bari rijakma bagwi je auto chaloknairok kokti salo Agartala TRTC gana CNG pump auto chaloknairok gas rina mwthak rinani bagwi salaikha. Gas ni rang bari rijakma bagwi CNG bai cholinai auto, Maruti van, malkhung chaloknairokni bising kha dumung phunuk laiwi borok kok thumnairokni bwskango phaiwi sakha, CNG gas ni dam bari rijakma bagwi borokni nukhungni bororokbo jwngjalo klai mano hinwi. সিএনজির দামটা নিয়ে আমাদের অসুবিধা হচ্ছে। আজকে থেকে 4 মাস আগে সিএনজির দাম বাড়িয়ে দিয়েছে 6 টাকা। আজ, কালকে মধ্যরাত থেকে গ্যাসের দাম বাড়িয়ে গেল 9 টাকা 30 পয়সা। আমরা শ্রমিক, আমাদের ভীষণ অসুবিধা হচ্ছে। আমাদের এই গাড়ি চালিয়ে সংসার প্রতিপালন করতে খুব কষ্ট হয়, তার মধ্যে আবার 9 টাকা 30 পয়সা বেড়ে গেছে। 40 টাকা বেড়ে গেল 4 বছরের মধ্যে, তাতে আমাদের ভীষণ অসুবিধা হচ্ছে। গভর্নমেন্টের কাছে আমাদের অনুরোধ, ভীষণভাবে অনুরোধ, যাতে তারা আমাদেরকে এই দামটাকে আবার সঠিক জায়গাতে নিয়ে আমাদেরকে সঠিকভাবে রাস্তায় গাড়ি চালানোর ব্যবস্থা করে দিক এবং সংসার প্রতিপালনের একটা সুযোগ করে দিক। আজকে কি মানে গ্যাস দেওয়া বন্ধ? হ্যাঁ, গ্যাস আমরা এসে তাদেরকে বললাম, অনুরোধ করে যে গ্যাসটা বন্ধ রেখে দাও, আমরা গ্যাস দিও না। আমাদের রেটটা যদি পুনরায় আবার জায়গাতে না নেওয়া হয়, তাহলে গ্যাস বন্ধ থাকবে। এটা কতক্ষণের জন্য? কতক্ষণের জন্য? যতক্ষণ অবধি আমাদের সঙ্গে কোনো রকম একটা কোনো সদুত্তর না পাই, আমাদের এখানেই থাকবে। এখনো কি আপনাদের সাথে কেউ কথা কইছে এই বিষয় নিয়ে? হ্যাঁ? এখনো কি না, এখনো পর্যন্ত কেউ আসেনি, কেউ কথাও বলেনি। রুগী টাকা উপরে রয়েছে, সিএনজি পাই না, আর 3 দিন বাইরে যাইতে থাকা, এটা সমস্যা আমরা। কত টাকা বাড়ছে? কত টাকা বাড়ছে? বাসে 9 টাকা 50 পয়সা বাড়িয়ে আছে। আগে কত ছিল? আগে ছিল 68 টাকা ছিল। অনেক কি সমস্যা তোমাদের? আমাদের সমস্যা, গ্যাসের দাম বাইরে আছে গা, এটা সমস্যা আমরা কমানোর লাগি আমরা ইয়ে করতেছি। আপনার ইয়ে, গ্যাসের দাম বাড়তেছে, আমরা তো সংসার চালানো অনেক হিমশিম খেয়ে যেতেছি। কিতা কইতাম, আগে তো না ব্যবসা, ব্যবসা বাণিজ্য খুবই খারাপ। তারপরে টমটম টমটম বাইরে গেছিল, আমরা ব্যবসা চাইর বন্ধ হয়ে গেছে, আপনি কিছু বুঝছেন না। এটা চারটা বন্ধ হয়েছে, একটা ব্যবসা তো চারটা বন্ধ করে দিলে আমরা কী করে চলবো? মানে অবস্থা খুবই খারাপ হয়ে দাঁড়ায় গেছে। চলুন, আর যারা মনে হয় মালিকানা তারা কিছুটা আছে, আর যারা ড্রাইভার তারা তো আরো মুশকিল। কয়বার বাড়ছে এখন অবধি 4 বছরে? এই তো 40 টাকার মতো বাড়ছে, 40 টাকার মতো। আজকে কত টাকা বাড়ছে? আজকে কত বাড়ছে? 9 টাকা 30 পয়সা। এখন আপনার কি গ্যাস দিতেছে এখানে? না, এখন তো গ্যাস আপাতত বন্ধ, কারণ এখন যদি মনে করেন যে গ্যাসটা বন্ধ রাখে, তাহলে মনে করেন যে এই যে গাড়ি গ্যাস পায় না, তারা গ্যাস কিনতে আইতো না, তাহলে মনে করেন যে এই আমরা দিকে গভর্নমেন্ট তো চাইবো যে আমরা যে কন্ডিশনে আছি, আমরা এইভাবে তো চলতে পারতেছি না। আপনাদের দাবি কি? দাবি মনে হয় গ্যাসের দামটা কমাই দিলে আমরা কিছুটা আগের মতো, আগের জায়গায় যদি জায়গা দিলে আমরা কিছুটা রিলিফ পাবো। বলতে দেখেন, আমরা অটো রিক্সা তো আমরা চালাই, ঠিক আছে, দীর্ঘদিন যাবত। হঠাৎ করে এইভাবে বাড়াইলে আমরা বউ বাচ্চা বন্ধন লইতেছে, সব কিছু লইতেছে। এইভাবে যদি মানে বাড়ায়, আমরা তো না খাই, মনে পরের গাড়ি চালাই, নিজের গাড়ি চালাই, ইনস্টলমেন্ট দেয়। তখন কেমনে আমরা বাঁচবো, কেমনে যাবো? সরকার বাড়ানো আছে, বাড়াই দিতেছে, তখন আমরা মরে যাই রাস্তা। ঠিক আছে? কয়বার বাড়াইছে এখন পর্যন্ত? এখন পর্যন্ত বাড়াইছে তিনবার। চারবার, চারবার। আচ্ছা। 4 বছরে 40 টাকা বাড়াইছে। 4 বছরে 40 টাকা বাড়াইছে। ঠিক আছে? এখন কত টাকা হইতাছে গ্যাস, গ্যাস? হ্যাঁ? 9 টাকা 30 পয়সা বাড়ছে একবার। এখন কি চান আপনারা, কি চান? আমরা চাই গভর্নমেন্ট ঠিক আছে, আমরা গভর্নমেন্ট বিরোধী না, আমরা গভর্নমেন্ট বিরোধী না, আমরা গভর্নমেন্টের পক্ষে আছি, গভর্নমেন্টের পক্ষে আছি। গভর্নমেন্ট যেমন আমার কাছে অনুরোধ, গভর্নমেন্টের কাছে অনুরোধ যে আমরা গভর্নমেন্ট আমরা কিছু দেখুক, রাশনের বাসা করুক। গ্যাসের দামটা বাড়ানো আমরা বিরাট অসুবিধা হয়ে যাচ্ছে। পূজার মৌসুম, আজকে থেকে পূজা আরম্ভ হইতেছে। পূজার মধ্যে হঠাৎ করে এইভাবে গ্যাসের দাম বাড়াইলে আমরা প্যাসেঞ্জারের কাছে এক্সট্রা চাইতে পারতাম না। চাইলে তো আর প্যাসেঞ্জার আপনার মাত দিবে। এমনি হাইকোর্টের রায়, তিনজন, তিনজনের বেশি লইলে শাস্তি, শেষ আমরা অবস্থা। হঠাৎ করে 10 টাকা বাড়াইছে, 4 মাস আগে একবার বাড়াইছে 8 টাকা বাড়াইছে, অখন বাড়াইছে আবার 10 টাকা, 9 টাকা 30 পয়সা। এইভাবে যদি রেট বাড়ায়, তাহলে কি করে হইব? এখন আগে কত টাকা আসলো? আগে আসলো 68 টাকা, এখন 77 টাকা 30 পয়সা। এখন এখানে গ্যাস কি দিতেছে নাকি? না, গ্যাস আমরা বন্ধ রাখছি। একবারে বন্ধ। বিগত 4 মাসে আপনার 25 টাকার মতো গ্যাসের দাম বাড়ছে। এখন আপনারা কি চান? আমরা চাই গভর্নমেন্ট আমরা আলোচনা করুক, গ্যাসের দামটা বাড়ালে তো হইতো না, আলোচনার মাধ্যমে একটা হোক না, না আলোচনা না করে তারা ফট করে দাম বাড়ায়, বাস। যদি 10 টাকা একটা গ্যাসের দাম বাড়ানো হয়, তাহলে আমরা কি অবস্থা তখন? আমরা তো ব্যবসা নাই, আমরা অবস্থা সাংঘাতিক খারাপ। এমনি তো টেনশন সব উঠে দিছে। 10 টাকা, 4 কেজি দোকানে 40 টাকা। গ্যাস বাড়াতে তো আমাদের সমস্যা, আমাদের তো বিভিন্ন জিনিসের দাম বেড়ে গেছে গাড়ির, হ্যাঁ, তারপরে নিত্য প্রয়োজনীয় জিনিসের দাম বাড়লো, কিন্তু আমাদের তো বাড়ানো হলো না। হ্যাঁ, এই পর্যন্ত তো আমাদের 4.5 বছরে 40 টাকার উপরে গ্যাসের দাম বাড়লো। হ্যাঁ, গত কালকে রাত্র 12টার সময় 9 টাকা 30 পয়সা হয়েছে গ্যাসের দাম। তাইলে আমরা কি করে আর গাড়ি চালাবো এই পরিস্থিতির মধ্যে দিয়ে? তাইলে আমাদের তো ভাড়াটা বাড়ানোর দরকার, ভাড়াটা না বাড়ালে আমাদের তো চলতে অসুবিধা। এই পূজা মোমেন্টে আমাদের প্যাসেঞ্জারের সঙ্গে একটা সমস্যার সৃষ্টি হচ্ছে। আমাদের তো ইচ্ছা নাই পূজার সময় প্যাসেঞ্জারদের সঙ্গে আমাদের কিছু হোক। আমাদের নিত্য প্রয়োজনীয় প্যাসেঞ্জার প্রতিদিন আমাদের সঙ্গে যাচ্ছে আসছে, হ্যাঁ, তাদের সঙ্গে আমাদের একটা কিছু হোক, এরকম তো আমাদের ইচ্ছে নেই। এখন কি করলে সুবিধা হয় আপনাদের? আমাদের যাতে ভাড়া বাড়ানো হোক, হ্যাঁ, এটার পক্ষে আমরা। আমরা কোনো রাজ্য সরকারের বিপক্ষে না। আমাদের কথা হলো, আমাদেরও তো চলতে হবে, বাঁচতে হবে। আমরা এই এত যদি গ্যাসের দাম বাড়ে, বিভিন্ন গাড়ির পার্টসের দাম বাড়ছে, নিত্যদিন মোবিলের দাম বাড়ছে, কিন্তু আমাদের ভাড়া বাড়ছে না। আমাদের গাড়ির চাকা ছিল, এমআরএফ চাকাই ধরুন, 1050 টাকা, এখন এই চাকা হয়ে গেল 1400 টাকা, 1350 টাকা, 1250 টাকা। তাহলে আমরা এইটা কিভাবে ইয়া করব, মেক আপ করব? Tabuk swk jorani Kokborok koktwma aswkno, nangkukmani Kokborok koktwma norok choyawi nai tongdi Swrang Chati.